హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇంట్లో ఉండి బోర్ కొట్టేస్తుందని పిల్లల్ని తీసుకుని అలా బయటకు వెళ్ళానండి. చూడగానే ఇక్కడ 5 స్టార్ కనిపించింది. ఒకసారి తినేద్దాం, చాలా రోజులైంది ఏదో తిని అన్నట్టుగా ఇంకో ఆర్డర్ అయితే ఇచ్చేసాను. ఒక ఫుల్ బకెట్ ఆర్డర్ ఇచ్చానండి. ఇంకా వచ్చేసి చికెన్ పాప్కార్న్ కూడా ఆర్డర్ ఇచ్చేసాను. ఇంకైతే ఆమె అయితే ఇచ్చేసింది. 550 రూపీస్ తీసుకుందండి బకెట్కి. త్రీ లెగ్ పీసెస్, 3 బెస్ట్ పీస్ అనమాట. ఇంకా 1 పాప్కార్న్ ప్యాకెట్ అనమాట. ఇంకా డింపుల్ అయితే ఫస్ట్ టైం టేస్ట్ చేస్తున్నాడు. తనైతే చాలా బాగా తిన్నాడండి. తనకు బాగా నచ్చినట్టుందన్నమాట. మీలో ఎంతమందికి కేఎఫ్సీ ఇష్టమో కమెంట్స్లో కామెంట్ చేయండి. సేమ్ కేఎఫ్సీ లాగే ఉందండి, పెద్దగా డిఫరెన్స్ ఏం అనిపించలేదు. చూస్తున్నారా, నా కొడుకు తింటున్నాడు, ఎంత క్యూట్గా తింటున్నాడు, చాలా సాసే తింటున్నాడు మొత్తం. తనకు బాగా నచ్చినట్టుంది. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. బాయ్ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ అండి.